ॐ परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। नारायण భట్టతిరికృతం శ్రీమన్నారాయణీయము ప్రథమ స్కంద పరిచ్ఛేదము 1వ దశకము భగవన్ మహిమ 1వ రాగము. సాంద్రానందావబోధాత్మకం అనుపమితం కాలదేశావధిభ్యాం నిర్ముక్తం నిత్యముక్తం నిగమశతసహస్రేణ నిర్భాస్యమానం అస్పష్టం దృష్టమాత్రే పునరురుపురుషార్థాత్మకం బ్రహ్మతత్త్వం తత్తావద్భాతి సాక్షాద్ గురుపవనపురే హంతభాగ్యం జనానాం. కృష్ణ. ఏవం దుర్లభ్యవస్తున్యపి సులభతయా హస్తలబ్ధే యదన్యత్ తన్వా వాచా ధియా వా భజతి బత జనః క్షుద్రతైవ స్ఫుటేయం. ఏతే తావద్వయంతు స్థిరతరమనసా విశ్వపీడాపహత్యై నిశ్శేషాత్మానమీనం గురుపవనపురాధీశమేవాశ్రయామः. కృష్ణ. సత్వం యత్తత్పరాభ్యాం అపరికలనతో నిర్మలం తేన తావత్ భూతైర్భూతేంద్రియైస్తే వపురితి బహుశః శ్రూయతే వ్యాసవాక్యం. తత్ స్వచత్వాద్ యదచ్ఛాదిత పరసుఖచిద్గర్భనిర్భాసరూపం తస్మిన్ ధన్యారమంతే శృతిమతిమధురే సుగ్రహే విగ్రహే తే. కృష్ణ. నిష్కంపే నిత్యపూర్ణే నిరవధి పరమానందపీయూషరూపే నిర్లీనానేకముక్తావలిసుభగతమే నిర్మలా బ్రహ్మసిందౌ కల్లోలోల్లాసతుల్యం ఖలు విమలతరం సత్వమాహుస్తదాత్మా కస్మాన్మో నిష్కలస్త్వం సకల ఇతి వచః త్వత్కళాస్వేవ భూమన్. కృష్ణ. నిర్వ్యాపారోపి నిష్కారణమజ భజసే యత్క్రియామీక్షణాఖ్యాం తేనైవోదేతి లీనా ప్రకృతిరసతి కల్పాపి కల్పాదికాలే తస్యా సంశుద్ధమంశం కమపి తమితిరోధాయకం సత్వరూపం సత్వం ధృత్వా దధాసి స్వమహిమ విభవా కుంఠవైకుంఠరూపం. కృష్ణ. తత్తే ప్రద్యగ్రధారా ధరలలితకళా యావలీకేలికారం లావణ్యైస్యైకసారం సుకృతిజనదృశాం పూర్ణపుణ్యావతారం లక్ష్మీనిశంకలీలా నిలయనమమృత స్యందసందోహమంతః సించత్ సంచింతకానాం వపురనుకలయే మారుతాగారనాథ. కృష్ణ. కష్టాతే సృష్టిచేష్టా బహుతర భవఖేదావహా జీవభాజాం ఇత్యేవం పూర్వమాలో చితమజితమయా నైవ మద్యాభిజాని నో చేజ్జీవాః కథం వా మధురతరమిదం త్వద్వపుచ్చిద్రసార్ద్రం. नैत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधि पुरे रमेरन् कृष्ण। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्तान् कामानजस्रं वितरति परमानन्द सान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्तिव्रजोऽयं कृष्ण। कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषादत् ऐश्वर्यादि च तेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं। त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्फीतभाग्याः त्वं चात्मा राम एवेत् अतुलगुणगणाधार शौरे नमस्ते कृष्ण। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैच्छोपगीतम्। अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्घवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि కృష్ణ. భగవన్మహిమ అను 1వ దశకము సమాప్తము.